มานำหาก็นำแพร่บ่ แม่ฮักเพิ่นฝากเงินมาให้ 25,000 นะครับ เอามาแบ่งกันนะครับผม เอา อันรอง เขานำแพร่นั่งใส่นี่ อยู่ข้างรถบัส ฮะ อยู่ข้างรถบัสครับ ข้างรถบัส ครับผม มันคือหน้าเตือนเนี่ย มันหน้าเตือนสวย อ๋อ ปากแพร่เตือนไป ป้าก็น่าเตือนเป็นมาฝากเงินมาให้มันเนี่ย มาฝากเงินมาให้มันเนี่ย ผู้ใดขับรถเมื่อวานอยากทราบ ไผ บีเอ็มป้ายแดงร้านขับรถเนี่ย เออ ขับรถเนี่ยขับเร็วเลยแม่ ยังรู้ว่าเมาเหล้านะ เฮ้ย โม่จะได้หมดไปทัวร์แต่ว่าได้กินจักเทื่อ ดีแล้วมันบ่เสียงกับรถบัสเมื่อวานนี่ ขับรถเนี่ยจักว่าบ่ไหวก็จอดนอนรีสอร์ทก่อนออกมา มาหาบ่ไปทัวร์เลยผมหา ผ่านเถอะ พอดีจับเกือบฟาดหน้าผากพอดี นี่คนที่เอาดีๆเด้อ เงาหรอกกันเงาอีก มีหยังอีกบาทเองเนี่ย จมหยังนี่ แมปแมปแมป ไอ้เนี่ยจะมาหาว่าเขาแตก พอสิอัดคลิปแล้วมาหาว่ากากากูนี่ เอาบอกน้องสอนน้องไม่ตายบ่ ใช่ล่ะ ฮัลโหล กันน้องแท้แท้ โอ้ย บักอันนี้นี่ กูบอกหลายเทื่อแล้วว่า 7 โมง คือมาตั้งนาฬิกาปลุกไปโหลดตัวนี้เดี๋ยวนี้แม่ โอ้ย จะเป็นน้ำตื่นเนาะ ตื่นไปหาอาบน้ำล้างหน้าเป็นหยังล่ะ ฮะ เป็นจังใดก็มานอนคักนอนแน่แท้ เพิ่นเอาเงินมาให้มาฝาก สิรู้เรื่องรู้ราวหยังนำเขานี่ บริษัทบ่ได้จักบาทดอก บ่ได้จักบาทจังไหน มึงบ่รู้หยังตินี่ มื้อคืนแม่ฮักอยู่สกลนครเขาเจ้าเอาเงินมาให้ 25,000 นี่ให้มาแบ่ง เอาบ่ มึงสิเอาบ่ กูเอาจริงจัง จักบาทก่อน 25,000 ภาษาเอง 25,000 เจ้าไปลำอยู่อุดร เขาฝากมา 20 บาท ข่อยก็บ่ทันได้แหม เอาก็ 20 บาทมันบ่ได้หลายแหม ก็ 25,000 แล้วเจ้าต้องจงไว้ล่ะ โอ้ย ก็ต้องจงไว้อีหยัง มึงสินอนกินบ้านกินเมียอีหยังเขาคักแท้ เดี๋ยวตื่นแหน่ ตื่น อู้ กินฮอดบักสมรักสุขภาพเนาะ ผู้ใดผู้เอามาไว้ให้ ติ มันพอดีละซั่น คืนคือบ่ออกฉาก มันบ่เดิก บ่ทันเซาเครียด เครียดสิแตกอีหยัง กูถามเนี่ย มึงเครียดอีหยัง เครียดแต่มื้อบึงกาฬ อันกูตัดตลกอัน โอ้ย แต่มึงเอาหนูตลาดมาให้กูกิน มึงคิดว่ากูบ่เครียดติ เดี๋ยวๆ เครียดมันบ่เป็นตาเบิ่งดอก เป็นหยังคือบ่เป็นตาเบิ่ง เป็นตาน่ารัก โอ้ย เพิ่นเอาเงินมาให้แล้ว ได้ฝากกินบักสมมาจักหน่วยก่อน สมเพิ่นนั่นเอามาวางไว้ให้ เออ ขอบใจเขาเจ้าอยู่ดอก ย่านบ่ได้กิน มันเน่าเพิ่นเลยเอามาไว้ให้ซะนี่ เอาไว้ให้เพิ่น บีบน้ำออกแล้วซิดล้อรถนะ สมเน่าไหม อุ้ย เน่าอีหลีตัวไหนพี่น้อง มาเนี่ย กินรถมันกินได้อยู่ โอ้ย สมเน่าเขาบ่บอกกูเนาะแม่มึง เอากระบอกด้วยว่ามันเน่า นี่ยังเฮ็ดหยังกิน สองคนนี้เฮ็ดหยังกัน เออ เปียงอยู่ ใครอยู่อันนี้มันเน่า เฮ็ดหยัง นี่ แม่ฮักฝากเงินมาให้ นั่งเฝ้าหยังกัน มาปลุกมันนั่นล่ะ บ่จักลุกจักย่อ เพิ่นเอาเงินเอาคำมาให้ก็บ่รู้เรื่องรู้ราว มันสิลุกมันสิย่ออีหยังเป็น เอาเงินมาให้ 25,000 เออ ปันกันพะนะ เออ เดี๋ยวราคาต้องสิแบ่งแล้ว เอา เฮ้ย เอาน้ำนี่ โอ้ย บ่ได้ฝากมาให้เจ้า คือเพิ่นฝากมา 20 บาท ข่อยก็บ่ทันได้ สิมา 25,000 อีหยัง เอาเงิน เอา 20 บาทให้นก สนุกร้อนเงิน เงินเดือนนี้ได้ไปนี่ เงินเดือนนี้ได้น้ำสองแรงบาทไป น้ำกูได้ไป ได้แล้ว เออ โอ้ย อย่าบอกแง่เลยสนุก บุญไว้เด้อหนู เจ้าเป็นหัวหน้าที่ดี เป็นหัวหน้าที่เลิศ เออ นั่นล่ะ เสือ กิน เพอร์เฟกต์ เออ บ่คือหัวหน้าหาลางคน เป็นจั่งใด รอบก่อนก็ไปให้กูจั่งซี้ล่ะ ว่ากูดี กูเพอร์เฟกต์จั่งซี้ล่ะ บักปอบ ออกมาแน่ แน่ บักสมกินอะไร ตอดหน้าออกมาแน่ จะเป็นยากเนาะ ให้เบิ่งยากคือจั่งอัน ใส่ส่งก่อน โอ้ย นายเนาะ เมื่อคืนก็นอนอยู่นี่ ผู้ใดจักมาลักแก่ส่งไป ว้าย ลักแก่ส่งไป บ่แม่นไปสำเร็จความใคร่หรอบ่ จักผู้ใดสิพิสดารไปอยู่หั่นเนาะ คิว มาลักแก่ส่งมันติ บ่แม่นไปสำเร็จความใคร่ติ เออ อุ้ย อีไล่เนาะ เป็นตานายให้ แม่กินนะ หมักสมแซ่บแซ่บ กะเกียอยู่นี่ล่ะ หมักสมแซ่บ เพิ่นเอามาให้ เพิ่นเอามาให้ อัน เออ แม่ หวานมันบ่ เออ เยี่ยมมากเลย แม่เพิ่นเอามาตั้งไว้นี่ปั๊บ มันเน่าเพิ่นเลยเอามาไว้ใส่เช็ดล้อรถซะนี่ เป้าไปตัวที โอ้ย เนาะ กูหลังเงินที่ดอก ก่อนสิว่าหมักสมเช็ดล้อรถอีหยัง เอ้า ไม่เอา มันฝากเงินมาให้ลงกาแฟ แกไปคนที่แบงค์ปูด เอ้า ทำดี มึง โอ้ย บักห่านี่ มึงจะมานั่งหมอกทีแบะ เออ เจ้าบ่ได้ดอก เออ นี่เสียงครับ เอา ตั้งใจดีๆ แล้วมันสิว่าโกงว่าหยังกันอีกละ เนาะ หนึ่ง หนึ่ง สอง สอง สาม คือว่าสามเลย สาม แก้วเปล่า ถึงจะมาสิหลง สี่ สี่ ห้า ห้า หก หก มึงนับนำกูบ่นี่ โปร่งใสอยู่ดิ เจ็ด เจ็ด แปด แปด เก้า เก้า 10 10 นี่คือว่า 25,000 เอา กะนี่ 25,000 บัดนี้ 20,500 เปล่า 25,000 20,500 จะฝากจะอธิบายฟัง คือแม่สกลนี่ นั่นล่ะ เพิ่นติดตามมาโดนแล้ว เพิ่นเบิ่งคลิปในยูทูบตลอดเวลา คือวันนี้ตั้งใจแฮงว่าสิมาเบิ่งกำนันแพ้กับบอสนกเลยนำกัน ขอบคุณคุณแม่สกล แม่นครับ แล้วบัดนี้บ่ได้เบิ่ง เราเสียใจ เราเสียใจ เราบอกว่า เอ้า ปกติก็เห็นเล่นนำกัน มื้อนี้มันคือบ่ได้เล่น บ่ได้ขึ้น ก็เลยว่าบักแพ้ ฉากลำก็บ่ขึ้น บ่ขึ้น กูเลยบอกว่าสงสัยมันนี่เมื่อยรถ เพราะว่ามันขับรถบัส คันแม่นกำนันแพ้ขึ้นมานี่ แม่เสียจัก 50,000 อยู่ เพราะว่าแม่น่ะฮักนกพงศกรหลาย แต่ว่าติดตามกำนันแพ้นี่ย้อนว่า เห็นกำนันแพ้นี่แหละ คือนำบอสนก เบิ่งแล้วมันมีความสุข ขึ้นตลกก็ขึ้นบ่โดน ตลกก็สิบ่โดน แล้วบัดนี้ขึ้นอันช่วงอัน